నమస్కారము బిహెచ్ఎల్ టీవీ న్యూస్కి స్వాగతం. వికారాబాద్ జిల్లా బషీరాబాద్ మండలం కాంచనపల్లి ఉర్జు గ్రామంలో డాక్టర్ బిఆర్ అంబేద్కర్ విగ్రహ శంకుస్థాపన కార్యక్రమము డ్యాన్సులు ఆటపాటలతో అంగరంగ వైభోగంగా జరిగింది. రాష్ట్ర కార్యదర్శి ఆల్ ఇండియా అంబేద్కర్ సంఘం అధ్యక్షులు కట్టెల మల్లేశం, బషీరాబాద్ మండల ఎస్ఐ విద్యాచరణ్ రెడ్డి మరియు ఆయా జిల్లాల నుండి అంబేద్కర్ యువజన సంఘ నాయకులు మరియు గ్రామ సర్పంచ్ వెంకటయ్య గ్రామస్తులు భారీ ఎత్తున ర్యాలీ నిర్వహించి విగ్రహ శంకుస్థాపన చేశారు. ఈ యొక్క కార్యక్రమంలో రాష్ట్ర కార్యదర్శి ఆల్ ఇండియా అంబేద్కర్ సంఘ అధ్యక్షులు కట్టెల మల్లేశం, భీమ్ ఆర్మీ వికారాబాద్ జిల్లా అధ్యక్షులు అంజిత్ రావణ్, కోడంగల్ తాలూకా అంబేద్కర్ యువజన సంఘ నాయకులు రమేష్ బాబు, గండీడ్ మండల అంబేద్కర్ సంఘం అధ్యక్షులు బోరకృష్ణ, కోడంగల్ తాలూకా అంబేద్కర్ యువజన సంఘం ప్రధాన కార్యదర్శి కృష్ణ మౌర్య, భారత నాస్తిక సమాజ నారాయణపేట జిల్లా అధ్యక్షులు చిన్న కృష్ణ, డివిఎంఎస్ వికారాబాద్ మెంబర్ దస్తప్ప, బషీరాబాద్ ఎంఆర్పిఎస్ మండల ఇన్ఛార్జ్ కృష్ణ మాదిగ, కాంచనపల్లి సర్పంచ్ వెంకటయ్య, కాంచనపల్లి ఉప సర్పంచ్ తుల్జరాం, ఎక్మై మైల్వార్ నవల్గా ఆయా గ్రామాల నుండి అంబేద్కర్ యువజన సంఘ యువకులు, గ్రామస్తులు తదితరులు పాల్గొన్నారు. ఎందుకు నమస్తే అని పక్కన పెట్టాలంటే, తమ్ముడు మీరు కూడా అంటే వాళ్ళకి ఎట్లా కాబట్టి మీరు అటు చూడొద్దు, వాళ్ళు డిస్టర్బ్ చేయడం చేస్తారులే. కానీ నమస్తే అనే పదాన్ని మనం దూరం పెట్టాలి. ఎందుకు అంటే, నా అంటే లేదు, మస్తి అంటే బుద్ధి, నమస్తే అంటే నాకు బుద్ధి లేదు అని అర్థం. మరి ఇంత దుర్మార్గమైనటువంటి పదాన్ని ఒక ఆచారంగా, ఒక వ్యవహారంగా మన ముందుకు ఈ బ్రాహ్మణులు తీసుకొచ్చారు. దేనికోసం అంటే, యావత్తు సమాజం అంతా కూడా నాకంటే అజ్ఞానులు, వాళ్ళ యొక్క అజ్ఞానాన్ని నా ముందర వాళ్ళు ఒప్పుకోవాలని చెప్పేసి ఆ రకమైనటువంటి పదాన్ని మన ముందు పెట్టిండు. అదొక ఆచారంగా పలకరింపుగా వస్తూ ఉన్నది, దాన్ని పక్కన పెట్టాలి. మరి మనం ఏం పలకరించుకోవాలి? జై భీమ్ అనేటువంటి పదాన్ని మనం పలకరింపుగా పెట్టుకోవాలి. ఈ జై